我总觉得我是一种，但是搿个世界其实是一只鱼跟鱼缸，我问伊，但是伊从来没给我一只肯定的答复。就像水温不会永远是200度，没会得给我答案，也没一条鱼为我停下来。葛末我是啥人？我辣盖何里只世界？又是何里一条鱼？我眼红，我勿懂，我清醒，我认真，我老是回避自家。我又老是忙自家，我是一条鱼，辣盖清醒的梦里。葛末我自家游就好，辣盖我自家的世界里，辣盖自家的梦里。我从来没想过我辣盖何里，或者我要游到何里去。也勿问我搿种问题。伊辣盖小鱼缸里，像是辣盖没终点的路上，只想感觉呼吸，感觉运动。我总觉着我是伊，我是一条鱼，但是搿个世界其实是一只鱼跟鱼缸。